나이 80의 여주 당숙은 다신 수술 안 받겠다 선언하고 2해쯤 더 논에서 살다 돌아갔다. 누구는 애통해하고 누구는 대단한 결단이네 평하지만 사실은 무서워서 그랬단다. 얼떨결에 한 번은 했지만 수술받고 깨어날 때 너무 아프더란다. 이건 족한테만 하는 얘기지만 치과도 안 가본 놈이 선뜻 따라가고 남자들 군대도 멋 모를 때 한 번 가는 거 아니냐고. 얼떨결에 세월만 갔지 나이 먹었다고 다 깊어지는 게 아니더라고. 죽을 때도 아마 그럴 거라고 얼떨결에 꼴까닥하고 말 거라고. 그렇게 얼떨결을 노래하던 당숙은 내년에 뿌릴 씨앗들 골라놓고 앞뒤 마당도 싹싹 비질해놓고 그 길로 빈 방에 들어 깊은 잠 되었다. 전어구이를 먹으면서 집 나간 사랑을 생각한다. 50이 넘으면 정으로 산다는 말이나 사는 게 사랑만으로 되느냐는 물음은 50 넘긴 남자들의 푸념에 지나지 않는다. 처음부터 사랑은 못 갖춘 마디였고 쉼표 없이 반복되는 도돌이표였는데 마음 둘 곳 없다고 모로만 누우려 한다. 산다는 게 사랑만으로 안 된다는 말 더 아픈 일이다. 사랑은 견디는 시벌만이 아닌데 정으로 사는 것도 숙제처럼 사는 것도 아직은 아닌데 깨가 스말이라는 전어를 먹으면서 집 나간 사랑을 생각한다. 나에게 묻는다. 김성대. 감태나무를 희감아 오른 여우콩이 여운혼을 하고서 쳐다보고 있다. 새와 나무와 풀과 꽃들 다 없어도 지금처럼 살 수 있겠나 묻고 있다. 버렸다와 버려졌다 사이. 김순아. 누가 사과 하나를 골목에 버리고 갔다. 누가 인형 하나를 골목 모퉁이에 버리고 갔다. 그렇게 버려지는 게 사과와 인형의 꿈은 아니었겠지만 그렇게 쉽게 버리려 했던 것이 사람 마음은 아니었겠지만 눈금 한 칸
온도차 사이에서, 크레바스보다 좁고 깊은 온도차 사이에서, 그러나 그래도 그러므로 그럴 수밖에 없어 버려야 하는 사연도 있는 것이어서 자식을 버리고 부모를 버리고 반려자를 버리고 버렸다와 버려졌다 사이에 얹혀 있다. 어느 쪽이건 환한 절벽과 어두운 낭떠러지가 동시에 보이는, 두 말을 가만히 맞대면 푹 깨지며 쏟아지는 수러들. 나는 괴롭다와 외롭다 사이를 한 뼘쯤 지우고, 슬프다와 아프다 사이를 한 뼘쯤 지우고, 절벽과 낭떠러지 사이에 울음의 징금다리를 놓는다. 온전한 삶을 위해 행동할 시간. 김유철. 사람이 숨 쉴 수 있는 맑은 공기와 물고기가 헤엄칠 수 있는 투명한 물과 새들이 날 수 있는 텅 빈 천공이 그리운 날, 그마저 그리운 날은 끝이 되어가는가. 기후위기는 모든 것을 송두리째 앗아가고 있다. 산업 문명이 부자의 길이란 아지랑이로 보이고 기후위기가 할 일 없는 경고로 들린다면 우리들의 귀는 이미 들리지 않는 것이며 우리들의 눈은 이미 보이지 않는 것이며 우리들의 심장은 이제 멈춰가고 있는 것이다. 인간들이 어떻게 이럴 수 있습니까? 지구별이 어떻게 이럴 수 있습니까? 공존과 공생을 위해 지금은 말하고 행동할 시간. 온실가스를 멈추고 평균 기온을 내리고 생태 균형을 맞추고 먹거리를 소박하게 할 때 세상은 제자리를 찾는다. 아직도 새벽 하늘을 기억하는가? 아직도 저녁 노을을 보고 싶은가? 변함없이 꽃 피고 바람 부는 날 아이들의 웃음소리가 듣고 싶은가? 지금은 온전한 삶을 위해 그대여 말하라, 행동하라. 올해 경단 김치영. 잔치가 벌어졌다 아닙니까? 우리 할매가 안 보고도 척척 맹그는 만두맨키 동글동글 경단이 넓은 사장에 한그석인 기라예. 이래 빠르고 솜씨 좋은 기 누구 작품인고 궁금하지예? 달랑개라고 이신다. 부끄럼이 많아가 대낮에는 모래집에 숨어있지. 그 가다가 어두보지 뭐 실직이 나와가 눈자루 끝에 달린 크다란 눈동자를 요래저래 굴리는 모습이 얼마나 귀여운가 말도 못합니다. 달랑달랑 집게발로 모래를 떠가 먹고는 남은 찌꺼기로 예쁜 경단을 만든다 아닙니까? 뒷설거지를 요래 멋지게 하는 청소부 보셨는겨? 덕분에 다대포에 가모 나래비선 경단을 우리한테 날마다 선물로 준다 아닙니까? 오늘 또 선물 받으러 함 가볼까예? 한 번쯤 깊게 울어야 할 사람이라면 김진. 지나는 바람 한 자락에도 울음이 있다면, 바람이 가쁜 숨을 고르는 것이라면, 그것이 갈대라면, 어느 노래가 속으로 울어서 그 노시인의 갈대가 쓰라린 가슴을 파고든다면, 상처받고 견디고 다시 우는
모질고도 모진 바람으로 날려가는 한 번쯤 깊게 울어야 할 사람이라면 갈대의 소구름으로 저녁노를 바라볼 수 있다면 눈병 노민영 바라보는 곳마다 따라 움직인다. 의사는 드물게 생기는 경우로 평생 간다고 하며 충격을 받아서 그렇다는데 병원을 나서며 아무리 생각을 해도 충격을 받은 적이 없는 것 같다. 그날 밤 보름달을 바라보며 눈병을 고민하는 나와 눈동자가 마주친 달은 나에게 자신의 이야기를 들려주었다. 수억만 년 전 단 한 번의 큰 충격으로 인하여 까만 하늘의 눈동자가 되었으며 그 속에 묻은 얼룩은 너무 한 곳을 바라보다 짓무른 흔적이라고. 그리고 오랫동안 떠날 수 없는 힘에 이끌려 언제나 제자리에 맴돌고 있으며 아무리 먼 곳에 있어도 눈길을 뗄 수 없는 곳을 향하여 이렇게 빛나는 거라고. 내 눈도 지독한 눈길을 떨치지 못해 병을 앓고 있는 것일까? 위로 박덕선. 까다로운 고객의 시비가 새침 같아서 공장문 열기 싫던 날, 발끝으로 차던 자갈돌 문턱 아래 쌓이고 두들대는 발소리에 눈치 보며 자란 풀잎들 멍이 풀어다. 직원 월급날 미수금은 대답도 없고 시침이 떼듯 무성히 봄은 왔는데 바람 불 때마다 쓸려간 걱정들 모여 한숨 같은 꽃이 피었다. 근심도 모이면 꽃이 되는구나. 민들레 노란 꽃송이가 무리지어 발길을 붙든다. 걱정 마라, 걱정 마라. 나도 이리 환하지 않냐. 울 할머니 나직이 웃어주시는 민들레 피었네. 어머니 당신은 백신종. 더없이 고운 모습 천년살이 울어머니 힘에 겨운 고단함 피부지 웃음으로 사귀고 아린 상책이 진간장보다 더 짠 눈물 강이 되어 흘러도 괜찮다며 아니라며 울다 웃으며 한 세월 덮은 어머니. 당신 이름이 고분이었던가요? 지침없이 주기만 하던 질긴 인연의 끈 훌훌 풀어 소라고동 통에 받아 풀어들이듯 빈 껍질로 사위어 가도 어머니 품속 못 벗어나는 이 즐거움, 떠나도 떠나지 않은 곱디고 온 어머니. 당신의 이름은 전설입니다.
동해남부선 원종태. 덜컹대는 기차 소리가 심장 소리와 같아서 너는 기차를 좋아했다. 해운대 넘어 청사포, 송정 지나 원래 지나 그 이름 붙은 곳마다 초생 달빛을 담은 바다는 부풀고 기차의 몸이 초승달처럼 둥글게 휘어질 때 별처럼 아름다운 사랑이여를 불렀던가 함께 가자 우리 이 길을 불렀던가 어디로 가는지 어디에 닿을지 묻지 않았고 원시의 고래 서른을 만나지 못해도 좋았다. 검은 산과 푸른 바다 사이 흰 파도와 검은 숲 사이 경계를 달리는 몇 줄기 시간들일 뿐 가슴 위에 레일이 있기 때문에 아픈 것이라고 너는 말했다. 깔려 있으므로 들컥 걸리고 아픈 것이다. 여전히 어느 역에서 서성대고 있을 젊은 연인들은 아직 만나지 못하고 닿지도 못했는데 더 이상 기차가 다니지 않는 곳 동해남부선 폐선로에서 녹슬어가는 몇 줄기 시간을 걸어간다. 먼 옛날 레일 위에 덜컹거리며 심장을 올려놓고 옛 이름을 불러보아도 다시는 아프지 않아. 아프다고 너는 말했다. 멀리서 기차가 떠나는지 레일이 희미하게 운다. 반갑습니다. 이승입니다. 옹이 풋풋한 잎들 매달고 살랑살랑 바람 소리 내며 춤추고 싶은 욕심도 있었을 것이다. 잘리기 전에 저 나뭇가지는 일어서고 싶었을 것이다. 알갛게 되살아날 그리운 만큼 있는 힘 다해 버티며 수없이 앙담으로도 보았을 것이다. 이루지 못한 것은 상처가 되고 지우고 싶었을 것이다. 새들도 부르고 향짙은 꽃들 피우며 시원한 그늘도 만들고 싶었던 따스한 마음도 있었을 것이다. 내세울 수 없던 것은 앙금이 되고 말하고 싶지도 않았을 것이다. 들고 털어도 틀리지 않는 아픔으로 골마 흔적이 된 그 사연, 내가 먼저 가슴을 열고 가만히 기울여보고 싶다. 감사합니다. 백제는 쓸쓸하다. 이복규. 하루 종일 컴퓨터 바닥이 유일한 낙인, 여든이 넘으신 장인. 여든이 넘었다는 말에는 언제나 죽음의 냄새가 난다. 중학교 수학여행 때 처음 들어갔던 백제 무령왕릉은 죽음의 무섭고도 화려한 빛이 가슴을 찔렀다. 부여가 고향인 장인어른과의 바둑판에는 언제나 마지막일지 모르는 사석이 누워있다. 폐렴이 스치고 간 장인의 깊은 기침 소리는 백제의 쓸쓸함이 담겨있다. 장인의 눈빛에는 인생의 무의미함이 언제나 있었지만 결코 나에게 말씀하시지 않았다. 장모님은 언제나 기도로 그 답을 대신했다. 추풍령 처갓집을 다녀오는 날은 어김없이 바람이 따라와 등을 돌렸다. 불을 끄고 누우면 아내의 깊은 숨소리가 들려왔다. 강물은 스스로 깊어지고 나무는 스스로 꽃을 피운다. 다시 돌아오지 않을 수 있는 봄 그림자가 우리 언저리에서 행복이 불행을, 불행이 행복을 거울처럼 비추고 있었다. 그러다가 또
꽃봉오리가 맺혔다. 어머니 이상익, 지난 여름은 잔인하였습니다. 천둥 번개도 모자라 온갖 쓰레기까지 몰고 와 저 폭풍우는 여릿한 몸뚱아리 물어뜯으면서 제왕같이 덮쳤지만 그 숱한 잡동사니 하나 남김없이 저 강은 묵묵히 받아주었습니다. 또다시 그 제왕은 강바닥과 강사면을 핥히겠지만 강은 자기 몸 하나 남기지 않고 다 내어줄 겁니다. 하만뚝길 새벽강 다리 위에 서면 틀림없이 찾아오시는 당신은 포근한 강이 되어 저를 보듬습니다. 깐다 이상호. 손영감님 골목길에 허질러 앉아 오늘도 전선을 깝니다. 명예퇴직으로 까이고 경비직에서 까이고 이젠 할머니에서도 까였는지 입 앙 다물고 까이고 까인 삶에서 한 푼이라도 벌어볼량 시커먼 속 같은 시커먼 전선만 까고 또 깝니다. 시이윤. 너에게선 내 마음이 일생이 되었다. 저 모퉁이를 돌면 뭐가 또 있을지 모른다. 하지만 나는 너의 생각을 파악한다. 어렴풋한 정오는 그림자를 남겼고 그리운 것들은 멀리서 잠잠거렸다. 쓰레기 더미에서 희망을 줍는다면 나는 너를 얼마 동안 품어야 하는가? 싫어서야 시시해지느니라. 반가운 빗소리. 이응인. 어떤 분은 천도복숭아 꽃잎에 떨어지고 어떤 분은 그 곁에 앉은 직박구리 날개에 떨어지고 또 어떤 분은 처마 밑 맨바닥에 떨어져 떠돌고 또 어떤 분은 수만 년 꿈꾸러 아무도 모르게 땅속 깊이 사라져 가겠지. 시 장인수. 자나깨나 앉아놨으나 내가 오르는 산은 발로 가는 곳이 아니라 순수한 영혼으로 다녀와야 하는 곳이라서 언제 어디서나 생각 끊지 않고 헐렁하게 내버려 두어야 오를 수 있는 곳이라서 목마름을 해소하는 물이나 오이가 아니라 바람 햇살을 읽을 줄 아는 예민한 촉수가 필수가 되는 곳이라서 낮이나 밤이나 고군분투하여도 번번이 오르지 못하는 후퇴의 반복이라서 때로는 우두커니 울고 때로는 먼 기억을 불러와 한 구절 엮어보지만
그것마저 헛것일 때 치열한 호흡 잠시 내려놓고 맨발로 떠나야 하는 눈길이라서 365일 텅 빈 나와 가난한 내가 함께 오르고 싶은 소원이라서 어마어마한 큰 별이라서 마땅히 무릎 꿇어 숭배하여야 하는 신이라서 초입부터 먼저 뾰족한 마음을 버리고 둥글게 귀 열어야 합니다. 바람을 낳는 철새들. 늦가을 독도법에 능숙한 철새들이 시베리아의 찬 바람을 안고 소속 부대로 복귀하듯 저수지로 왔다. 철새들이 제 깃털로 바람개비를 만들어 저수지 방죽에 심어 놓았다. 바람개비들은 철새가 안고 온 찬 바람과 남녘에서 불어온 바람에 거세게 돌았다. 바람개비들은 돌아 전기를 만들어 나무에 보내 철새들이 날아다니는 길을 환히 밝혔다. 전깃불은 마을도 환하게 비쳐 불빛에 죽은 영혼들이 깨어났다. 영혼들은 활과 창을 들고 물고기를 잡으러 저수지에 갔고 아침이 오면 바람개비 속으로 들어가 지도를 따라 저승으로 되돌아갔다. 절새는 바람을 끊임없이 만들어 사람들에게도 풍요로운 힘을 전했다. 봄물에 들다. 정영수. 겨울 동안 겹겹이 동여맨 매듭이 풀리고 향맑은 꽃망울이 마당 여기저기서 터진다. 노란 물감을 흩뿌린 듯 피는 산수유, 수줍은 매화, 그리고 내가 가장 사랑하는 그리움의 목련. 그 어여쁜 자태를 가까이에서 보는 설렘이 좋다. 마당에 피는 꽃들은 봄의 전령사다. 때마침 우수절, 봄비가 적셔주면 그 맑고 청순한 자태는 더할 수 없는 봄의 연서가 된다. 하루루 하루루 꽃잎이 떨어지는 후젓한 봄밤, 흩날리는 꽃무리를 나 혼자 즐기기에 너무 아까워 대문을 열어두었다. 후 귀가를 서두르는 네가 우리 집 대문 앞을 지나갈 때쯤이면 봄비에 젖은 은은한 매화꽃 향기를 나눠주고 싶다. 방바닥이 속삭인다. 정언호. 등짝이 방바닥에 달라붙어 떨어지지 않는다. 출근할 시간은 다가오는데 이렇게 살아 뭐하겠냐고 천장이 뱅글뱅글 도는데 내가 박아놓은 말뚝은 공장과 집이 한 개인데 술 한잔 마시면
삶의 컴퍼스 무조건 크게 그려야 한다고 입버릇처럼 아내에게 큰 소리 뻥뻥 쳐왔는데 구들장을 짊어지고서라도 출근하라는 아내의 지친구에 정신이 버떡 드는데 그래도 여전히 방바닥은 속삭이는데 맨드라미 조평자 미결수 아버지가 실형을 떴다는 소문이 돌던 가을이었다. 수업 마치고 맨드라미 핀 꽃밭 지나는데 옆 동네 사는 같은 반 그 아이와 눈이 마주쳤다. 희죽 비웃으며 김일성 만세 놀려댔다. 아니야, 아니야 하는 순간 주먹이 날아왔다. 낮아빠진 채로 보았던 하염없이 붉은 꽃밭, 활활 불더니 아니야, 아니야 맨드라미만 떠올랐다. 김일성 만세, 김일성 만세. 그 해여름 술자리에서 아버지가 무심코 내뱉은 김일성 만세. 봄길 위의 사색 주미화. 봄비 내린다. 화들짝 피었다 쓰러져가는 꽃잎들. 도로 위에 낭자하다. 몇은 차창이나 나무 둥치에서, 몇은 울타리 담벼락에서 마지막까지 제 존재를 알리고자 애쓰는 모습 역력하다. 비참함도 참담함도 아무런 원망도 슬픔도 품지 않은 저 당당한 모습 눈물겹다. 단 한 번이라도 나는 빚어진 꽃잎처럼 간절해 본 적 있었던가. 저리 장렬하게 아름다워 본 적 있었던가. 되물어 보고 되물어 본다. 겨우내 목마르게 기다리고 서 있는 나무들, 미처 떨어내지 못한 몇 개의 잎들이 가벼운 몸짓으로 날아가는 눈꽃에 헝클어집니다. 무뚝뚝한 바위 틈새의 차가운 밤, 깊어지던 푸른 별빛이 눈의 냄새를 오래 기억할 무렵부터 숲의 중심에서 가장자리로 햇살이 퍼져가는 동안 숲은 바람을 따라 길을 내고 있었습니다. 이 숲에는 그리 특별한 나무는 단 한 그루도 살지 않습니다. 어깨가 처졌거나 등이 휘었거나 팔다리가 부러져도, 심지어 눈이 멀었거나 귀가 들리지 않아도
햇살이 내려앉은 곳마다 순한 길이 열리고 도대체 열리지 않을 것만 같은 길에도 연초록 잎들이 겨울 살갗을 뚫고 숲의 일원이 되고 있는 것을 저만 까맣게 몰랐습니다. 금방 사라져버릴 길 끝벼랑에 서서 손 내미는 당신이 있는 곳도 이제 알았습니다. 순한 냄새를 기억하는 초라해 보이는 숲의 응원에 초대받으신 당신. 촛불 한 자루 켜주실 거죠? 엄마에게도 엄마가 필요하다. 허영우. 엄마 경력 30년 차인 나도 몸이 아프면 제일 먼저 엄마에게 전화를 건다. 엄마, 내 지금 많이 아프다. 바짝 말라버린 젖가슴만 남은 엄마에게 어릴 적에도 부리지 않았던 어리광을 풀며 내 아픔 안아달라 조른다. 뜨신 국끼리서 자꾸 마시라. 늘 같은 처방이 뜨거운 이마 위에 투박한 손길처럼 올라앉고 아픈 몸을 쓰다듬는데 엄마는 그렇게 엄마인 나의 아픔을 어루만지며 나의 엄마가 된다.